5학년 학생 여러분 안녕하세요. 수학 2단원 분수의 곱셈 시간입니다. 먼저 지난 시간에 배웠던 분수 곱하기 자연수의 계산 방법 3가지 복습해 봅시다. 진분수 곱하기 자연수는 분수의 분모는 그대로 두고 분자와 자연수를 곱하여 계산을 했습니다. 4분의 1 곱하기 7은 4분의 1이 7개 있다는 뜻이죠. 분모는 그대로 두고 분자와 자연수만 곱해서 계산하면 이렇게 계산할 수 있고요. 1 곱하기 7은 7이니까 4분의 7. 대분수로 바꾸면 1과 4분의 3이었습니다. 대분수 곱하기 자연수는 2가지 방법이 있었는데요. 먼저 대분수를 가분수로 바꾼 다음에 방금 전과 똑같은 방법으로 계산하는 것이었죠. 그러면 2와 3분의 1을 가분수로 바꾸면 3분의 7 곱하기 3이 되고요. 아까와 같은 방법으로 분모는 그대로 두고 분자와 자연수만 곱해서 이렇게 계산할 수가 있습니다. 그러면 3분의 21이 되고요. 3으로 약분하면 3일은 3, 3, 7에 21, 1분의 7은 자연수 7이죠. 자, 그런데 이때 이렇게 가분수로 바꾸고 나서 바로 분모와 자연수를 약분할 수가 있었습니다. 3으로 약분을 하면 1분의 7 곱하기 1이 되어서 바로 7이 나올 수 있죠. 마지막으로 대분수를 자연수와 진분수의 합으로 보고 자연수 부분과 분수 부분을 따로 계산할 수 있었습니다. 자, 2와 3분의 1을 자연수인 2 더하기 3분의 1로 쪼개서 계산하는 방법이에요. 이렇게 나눠서 2 곱하기 3 더하기 3분의 1 곱하기 3으로 나눌 수 있고요. 이 분수 부분 역시 바로 약분을 해줄 수가 있습니다. 3으로 약분하면 3일은 3, 3일은 3이죠. 여기를 잘 보시면 1분의 1 곱하기 1이기 때문에 결국 1이죠. 여기는 2 곱하기 3, 6입니다. 정리하면 6 더하기 1 해서 역시 답은 똑같이 7이 나오게 됩니다. 지난 수학 시간에는 이렇게 분수 곱하기 자연수를 배웠다면 오늘은 자연수 곱하기 분수를 배워보도록 하겠습니다. 사실 곱하는 순서만 바뀐 것이기 때문에 답은 똑같은데요. 그것이 의미하는 것이 전혀 다르고요. 사실 이번 시간이 지난 시간보다 좀 이해하기가 어렵기 때문에 아주 집중해서 공부를 해주시기 바랍니다. 혹시 이해가 안 가는 부분이 있다면 반복해서 다시 들어보세요. 다시 연순의 학교 민속촌 체험학습장으로 왔습니다. 오늘은 상모 돌리기 체험을 하는 학생들을 자세히 살펴봅시다. 학생들의 상모, 끈의 길이를 알아보도록 하겠습니다. 교과서 36쪽의 1번 문제입니다. 준기와 연수의 끈의 길이를 알아봅시다. 먼저 준기와 연수의 끈의 길이를 구하는 방법을 이야기해보세요. 준기의 끈은 6m의 3분의 1이라고 하였으므로 3분의 1, 즉 6m를 3등분한 것 중에 하나죠. 연수의 끈의 길이는 6m의 3분의 2이므로 6m를 3등분한 것 중에 2개가 되겠습니다. 자, 그러면 그것을 그림에 나타내고 길이를 한번 구해보세요. 화면을 멈추시고 해당하는 길이만큼 색칠한 후에 길이를 써주시기 바랍니다. 네, 함께 확인해 볼까요? 지금 한 칸에 1m씩 모두 6m인 끈의 길이를 그림으로 나타내었습니다. 이것을 3등분한 것 중에 하나라고 했으니까 똑같이 먼저 3등분을 해야겠죠? 6m를 3등분하면 이렇게 2m씩 나눠지게 됩니다. 준기의 끈의 길이는 이 3등분한 것 중에 하나이니까 하나를 칠하면 실제 길이로는 그렇죠, 2m가 됩니다. 이번에는 연수의 끈의 길이입니다. 똑같이 6m를 3등분한 것 중에 이만큼 색칠하면 되겠죠? 이렇게 3등분을 해주시고 그 3등분에 이만큼 색칠을 하면 실제 길이는 4m가 됩니다. 자, 그럼 이것을 곱셈식으로 나타내 볼까요? 곱셈식은 예를 들어 이렇게 6이 2번 더해지는 것, 즉 6의 2배를 나타낸다고 했을 때 6 곱하기 2로 나타낼 수 있다고 지난 시간에 배웠습니다. 자, 그러면 6의 3분의 1배는 6이 3분의 1번 있다라고 할 수 있을까요? 그게 아니죠. 이것은 6의 3분의 1배, 즉 6을 3등분한 것 중에 하나라고 생각하시면 되고요. 식으로 나타내면 6 곱하기 3분의 1로 나타낼 수 있습니다. 아까 준기의 끈의 길이가 얼마였죠? 네, 6의 3분의 1배는 2입니다. 그러면 6의 3분의 2배는 어떻게 나타낼 수 있을까요? 그렇죠. 역시 6 곱하기 3분의 2로 나타냅니다. 이것이 의미하는 것은 6을 3등분한 것 중에 2개라는 뜻이고요. 따라서 연수의 끈의 길이는 4m였죠. 그렇다면 6 곱하기 3분의 1과 비교하였을 때
6 곱하기 3분의 2를 계산하는 방법을 설명해 보세요. 그렇죠. 6 곱하기 3분의 2는 6 곱하기 3분의 1의 2배이므로 이렇게 식으로 나타낼 수 있겠네요. 즉 연수의 끈의 길이가 준기의 끈의 길이의 2배입니다. 이제 37쪽에 2번으로 가볼게요. 이번에는 지혜와 슬기의 끈의 길이를 구해봅시다. 지혜의 끈의 길이는 2m의 3분의 1배, 슬기의 끈의 길이는 2m의 3분의 2배입니다. 곱셈식으로 나타내면 지혜는 2 곱하기 3분의 1, 슬기는 2 곱하기 3분의 2로 계산할 수 있습니다. 자, 그러면 방금 1번에서 배운 내용을 활용해서 문제를 해결해 보려고 하는데요. 아까 1번 문제는 6m를 3등분한 것 중에 하나였죠. 6m를 3등분하면 하나가 2m씩 이렇게 등분이 되고 그 중에 하나니까 2m가 쉽게 나왔습니다. 그런데 이번에는 2m를 3등분한 것 중에 하나를 구해야 하므로 이 2m를 3등분하면 그 하나가 얼마인지 알기가 굉장히 어렵습니다. 자, 따라서 이 1 곱하기 3분의 1과 비교해서 그것을 구해보도록 합시다. 그럼 지혜와 슬기의 끈의 길이를 그림으로 나타내어 보세요. 네, 2m를 정확히 3등분하기 굉장히 어려웠죠? 그래서 아까 얘기한 것처럼 1m를 3등분한 것을 이용해서 구해보도록 하겠습니다. 그러면 각각의 1을 이렇게 3등분을 해서 자, 그 중에 하나이므로 하나씩 색칠을 하면 됩니다. 자, 그러면 이 한 칸의 크기는 1의 3분의 1이니까 3분의 1m이죠. 이 3분의 1m가 2개 있으므로 지혜의 끈의 길이는 3분의 2m입니다. 이번에는 슬기의 끈의 길이입니다. 슬기도 마찬가지로 2m를 3등분한 것 중에 2개인데요. 그러면 슬기도 지혜처럼 1m를 각각 3등분한 후에 2개씩 칠해주면 되겠죠? 자, 그러면 이렇게 1m를 3등분, 1m를 3등분한 후에 2칸씩 2개 칠해주면 됩니다. 그러면 3분의 2가 총 2개이므로 슬기의 끈의 길이는 3분의 4m가 됩니다. 자, 이것을 친구들의 계산 방법과 비교해 볼까요? 친구와 비교할 수 없기 때문에 선생님이 보여주는 방법끼리 비교해 보도록 하겠습니다. 자, 선생님이 보여주는 두 가지 그림 중에서 어떤 방법으로 구하셨나요? 자, 이 방법은 아까 우리가 구한 방법이죠? 그리고 이것은 각각의 1을 3등분하여서 전체를 6조각으로 보았습니다. 그러면 그 전체 6조각의 3분의 1이니까 이렇게 2조각씩 해서 그 중에 3분의 1, 자, 이만큼이 되는 거죠. 자, 여기서 어떤 친구들은 선생님 3분의 1이니까 답이 3분의 1이 아니라 왜 3분의 2m가 되나요? 라고 질문을 하는 친구들이 있는데요. 자, 여기서 기준은 실제 1m를 3등분해서 얘가 나타내는 실제 길이가 3분의 1m이기 때문에 그게 2칸, 즉 3분의 1m씩 2개 해서 실제 길이는 3분의 2m가 됩니다. 이번에는 2 곱하기 3분의 1을 다른 곱셈식과 비교해서 설명해 보도록 하겠습니다. 자, 먼저 2 곱하기 3분의 1과 비교를 해볼까요? 2 곱하기 3분의 1, 즉 지혜의 끈의 길이와 비교를 해볼 텐데요. 슬기의 끈의 길이는 지혜의 끈의 길이의 2배이죠. 자, 이렇게 식으로 나타낼 수 있습니다. 이게 지금 지혜의 끈의 길이고요. 그것의 2배죠. 자, 그런데 아까 지혜의 끈의 길이, 즉 이 2 곱하기 3분의 1을 계산했을 때 얼마였죠? 네, 3분의 2였습니다. 자, 그것의 2배니까 이런 식으로 나타낼 수 있겠네요. 근데 이것은 지난 시간에 배웠던 분수 곱하기 자연수입니다. 자, 어떻게 계산하죠? 분모는 그대로 두고 분자와 자연수만 곱해서 계산을 하죠. 그러면 3분의 4가 되고요. 이것을 대분수로 바꾸면 1과 3분의 1이 됩니다. 자, 이번에는 3분의 2 곱하기 2와 비교해서 계산을 해봅시다. 자, 3분의 2 곱하기 2는 3분의 2가 2개 있다는 뜻으로 2 곱하기 3분의 2와는 그 의미는 전혀 다릅니다. 하지만 둘 다 곱셈식이기 때문에 이렇게 곱하는 순서를 바꾸어도 답은 똑같죠. 따라서 2 곱하기 3분의 2를 순서를 바꿔서
3분의 2 곱하기 2로 바꿔도 답은 똑같습니다. 자, 그러면 이제 지난 시간에 배웠던 내용 똑같이 적용할 수 있겠죠? 자, 분모 그대로 두고 자연수와 분자 곱하면 3분의 2 곱하기 2 계산해서 3분의 4 대분수로 바꾸면 1과 3분의 1입니다. 자, 만약에 곱해지는 수나 곱하는 수의 숫자가 달라져도 이 방법을 그대로 풀어도 될까요? 네, 계산할 수 있습니다. 자, 여기서 오늘의 핵심을 정리해 볼게요. 자연수 곱하기 진분수의 계산 방법은 지난 시간과 마찬가지로 분모는 그대로 두고 자연수와 분수의 분자를 곱해서 계산할 수 있습니다. 즉, 2 곱하기 6분의 5는 6분의 5 곱하기 2랑 마찬가지로요. 분모는 그대로 두고 이렇게 자연수와 분수를 곱해서 6분의 2 곱하기 5, 6분의 10으로 계산해 주시고요. 대분수로 바꾸면 1과 6분의 4가 되겠죠. 자, 그런데 이것은 사실 지난 시간에 배웠던 6분의 5가 2개 있는 것과 의미하는 것은 전혀 다릅니다. 그래서 답은 이렇게 똑같지만 우리가 따로 분리해서 배우는 것입니다. 자, 이번에는 자연수 곱하기 대분수의 방법을 알아볼까요? 2 곱하기 1과 3분의 1이 얼마쯤일지 대략 예상해보세요. 그렇죠. 1과 3분의 1은 1보다 크기 때문에 2의 1배, 즉 2보다 더 클 것입니다. 그럼 이것을 어떻게 계산할 수 있을까요? 네, 대분수를 가분수로 바꿔서 아까 배운 방법대로 계산할 수도 있고요. 아니면 그냥 곱셈 순서를 바꿔서 지난 시간에 배웠던 방법을 이용해서 계산할 수도 있습니다. 그러면 슬기와 지혜가 어떻게 계산했는지 살펴보고 두 방법을 비교해 보도록 합시다. 먼저 슬기의 방법입니다. 그림을 잘 보시고 식을 써보세요. 네, 이 그림을 이해하기가 조금 어려웠죠? 선생님의 설명을 잘 들어보시고 여러분이 생각한 것과 비교해 보시기 바랍니다. 자, 먼저 슬기는 1과 3분의 1을 가분수로 바꾸어서 3분의 4로 생각을 하였습니다. 그러면 2의 3분의 4와 똑같죠? 이것을 곱셈식으로 나타내면 2 곱하기 3분의 4입니다. 자, 이 말은 2를 3등분한 것 중에서 4개와 같다는 것입니다. 자, 식으로 나타내면 이렇게 2를 3등분한 것 중에 하나가 4개 있다 라는 뜻이죠. 자, 우리 아까 전에 2를 3등분 해봤습니다. 자, 2를 바로 3등분하기가 어렵기 때문에 이렇게 1을 3등분한 것을 2개 붙여서 나타냈었죠. 자, 그럼 표시를 하자면 이렇게 이 한 칸이 2의 3분의 1이 됩니다. 자, 실제값으로 보면 이 작은 한 칸은 실제로는 3분의 1m이죠. 따라서 이 실제 길이는 3분의 1m가 2개, 즉 3분의 2m입니다. 자, 그래서 2 곱하기 3분의 1이 3분의 2m고요. 이것이 4개 있는 것과 같기 때문에 하나, 둘, 셋, 넷 계산하면 3분의 8과 같죠. 대분수로 바꾸면 2와 3분의 2입니다. 2와 3분의 2죠. 자, 이걸 너무 어렵게 생각하지 마시고요. 자, 단순하게 2를 3등분한 것이 4개 있다. 자, 2를 3등분한 요 하나가 하나, 둘, 셋, 4개 있다. 이렇게 생각하시면 쉽습니다. 자, 이번에는 지혜의 방법을 살펴봅시다. 지혜는 대분수를 자연수 부분과 진분수 부분으로 나누어서 생각했네요. 그림을 보고 빈칸을 채워보세요. 네, 다 해보셨나요? 지혜는 이렇게 자연수 부분과 분수 부분을 나누어서 생각을 했습니다. 자연수 부분은 2의 1배이므로 그대로 2겠죠. 자, 분수 부분은 2의 3분의 1배입니다. 자, 그런데 2의 3분의 1, 자, 아까 얼마였죠? 그렇죠. 여기 3분의 2m 였습니다. 자, 따라서 자연수 부분 2와 분수 부분 3분의 1을 더하면 2와 3분의 2가 됩니다. 자, 슬기와 지혜의 두 방법을 비교해 볼까요? 슬기의 방법은 그림으로 이해하기에는 다소 어려울 수 있지만 단순하게 생각을 하면 그 자연수 곱하기 진분수의 방법, 즉 분모는 그대로 두고 분자와 자연수만 곱해서 계산하는 이 방법을 그대로 사용할 수 있고요.
지혜의 방법은 이 그림을 보는 것처럼 그 양이 대략 얼마일지 어림하기가 쉬웠습니다. 자, 이렇게 곱하는 수가 달라져도 이 방법은 똑같이 적용할 수 있습니다. 이렇게 자연수 곱하기 분수를 계산하는 방법은 분모는 그대로 두고 자연수와 분자를 곱하여 계산할 수 있었죠. 자, 오늘의 핵심 내용을 정리하면 자연수 곱하기 진분수는 자연수와 분자를 곱해서 계산을 합니다. 자연수 곱하기 대분수는 대분수를 가분수로 나타내서 똑같이 계산을 해주거나 자연수와 진분수의 합으로 보고 나누어서 계산을 해줄 수 있습니다. 자, 그럼 이 내용을 바탕으로 해서 5번 문제를 풀어보세요. 자, 5번 문제를 잘 보시면요. 왼쪽은 전부 자연수 3이고요. 오른쪽은 이 3의 5분의 1배, 1배, 8분의 5배, 1과 4분의 3배입니다. 이렇게 곱하는 수가 1보다 작을 때, 1일 때, 1보다 클 때 그 값이 어떻게 되는지 생각하면서 답을 써보세요. 네, 함께 확인해 볼게요. 먼저 3 곱하기 5분의 1은 분모는 그대로 두고 자연수와 분자를 곱해서 5분의 3이죠. 5분의 3은 3보다 작습니다. 자, 다음으로 3 곱하기 1은 3이고요. 그대로 원래 3과 같은 값이 나오겠죠? 3 곱하기 8분의 5 역시 분모는 그대로 두고 자연수 곱하기 분자해서 8분의 3 곱하기 5, 3, 5, 15 계산하면 8분의 15. 대분수로 바꾸면 1과 8분의 7입니다. 자, 이것은 3보다 클까요? 작을까요? 네, 자연수 1 더하기 진분수 8분의 7과 같기 때문에 2보다도 작습니다. 따라서 당연히 3보단 작은 수겠죠? 자, 마지막으로 3 곱하기 1과 4분의 3은 4분의 3을 가분수로 바꾸어서 한번 계산을 해보도록 하겠습니다. 그러면 분모는 그대로 있고 자연수와 분자를 곱해서 4분의 37에 21이 되고요. 대분수로 바꾸면 5와 4분의 1이 됩니다. 여기 자연수 부분만 봐도 이미 5로 3보다 크기 때문에 5와 4분의 1은 3보다 큽니다. 자, 이렇게 곱하는 수가 1보다 작으면 그 값은 작아지게 됩니다. 예를 들어 3을 5등분한 것 중에 하나이기 때문에 원래 3보다 작은 값이 나오겠죠. 곱하는 수가 1이면 여러분들 잘 알고 있듯이 값은 변하지 않고 그대로입니다. 마지막으로 곱하는 수가 1보다 크게 되면 그 값은 원래 값보다 커지게 돼요. 왜냐하면 3을 4등분한 것 중에 7개를 선택하는 것이기 때문에 이미 3보다는 큰 값을 가지게 됩니다. 자, 6번 문제도 풀어볼게요. 화면을 멈추고 계산해보세요. 네, 함께 풀어보죠. 5 곱하기 9분의 1은 우리가 배운 대로 분모는 그대로 두고 자연수와 분자를 곱해서 이렇게 계산하면 9분의 5입니다. 자, 두 번째 문제는 자연수와 분모가 지금 공약수를 가지고 있죠. 그래서 최대 공약수인 7로 약분하면 7일은 7, 7일은 7이고요. 그러면 1 곱하기 1분의 5이기 때문에 자연수 5가 됩니다. 자, 이번에는 자연수 곱하기 대분수인데요. 오늘 배웠던 두 가지 방법 모두 풀어보도록 하겠습니다. 자, 먼저 1과 15분의 4를 가분수로 바꾸어서 계산해 봅시다. 가분수로 바꾸면 15분의 19죠. 자, 여기에서 10과 15를 최대 공약수인 5로 약분하면 5, 20, 5, 3, 15가 되고 그러면 2 곱하기 3분의 19와 같은 값이 됩니다. 자, 그럼 분모는 그대로 두고 자연수와 분자만 곱하면 이렇게 되겠죠. 2 곱하기 19 계산하시면 3분의 38. 대분수로 바꾸면 12와 3분의 2입니다. 자, 이번에는 자연수와 진분수 부분으로 나누어서 계산해 볼까요? 그러면 1과 15분의 4로 쪼개서 계산하도록 하겠습니다. 자, 이렇게 10 곱하기 1 더하기 10 곱하기 15분의 4로 나누어서 계산을 할 수 있고요. 10 곱하기 1은 10이고 여기를 계산하면 역시 지금 자연수와 분모 사이에 약분이 가능하죠. 그래서 최대 공약수인 5로 약분해서 5, 20, 5, 3, 15가 되고 이것은 2 곱하기 3분의 4와 똑같습니다. 정리하면 10 더하기 3분의 8이 되고요. 이 3분의 8을 대분수로 바꾸면 2와 3분의 2가 되어서 자연수끼리 더해주면 12와 3분의 2로 아까하고 정답은 똑같죠.
그래서 두 가지 방법 중에 여러분이 편한 방법으로 선택해서 푸시면 됩니다. 자, 마지막 수학 익힘 29쪽의 11번 문제입니다. 다음 세 친구 중에 바르게 말한 친구는 누구일까요? 먼저 지혜의 말을 살펴봅시다. 지혜는 1시간에 3분의 1이 30분이라고 했는데요. 자, 그럼 먼저 1시간이 몇 분인지부터 생각을 해봅시다. 자, 1시간은 60분이죠. 60분의 3분의 1배, 즉 60분을 3등분한 것 중에 하나는 얼마일까요? 자, 지금 60과 3은 3으로 약분이 가능합니다. 자, 계산하면 20분이죠. 따라서 지혜의 말은 틀렸네요. 다음은 슬기의 말입니다. 슬기는 1m의 5분의 1은 20cm라고 했는데요. 1m는 100cm죠. 100cm의 5분의 1은 얼마일까요? 네, 최대공약수 5로 약분하시면 20cm입니다. 따라서 슬기는 바른 말을 하고 있네요. 마지막으로 연수는 1리터의 2분의 1이 200ml라고 했는데요. 1리터는 1000ml죠. 1000ml의 2분의 1, 즉 절반은 얼마일까요? 2로 약분할 수가 있고요. 네, 500ml로 연수의 말은 틀렸네요. 따라서 바르게 말한 친구는 슬기였습니다. 자, 그럼 수학 익힘 26쪽부터 29쪽까지 나머지 문제 풀고 답지를 보면서 채점해 주시고요. 배운 공책에 자연수 곱하기 분수의 방법을 정리해 주시기 바랍니다. 마지막으로 평가 문제도 풀어주세요. 모두 수고하셨습니다. 감사합니다.